సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆల్‌లో పెట్టుకోండి. సో చాలామంది అడుగుతున్నారు ఈ వీడియో చేయి బ్రో అని అందుకోసమే చేసిన. సూపర్ వచ్చింది వీడియో. ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుందిగా. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ఇక్కడ ప్లస్ ఐకాన్, మీడియా, సో, ఫోటోస్ మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో, నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా నుంచి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా నుంచి కట్ చేసుకోండి. సో, కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. సో, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో, ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగ యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తదిగా. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ 4 ఫోటోస్ ఉంటాయి. సో, ఫస్ట్, సెకండ్, థర్డ్ మళ్ళీ ఫోర్త్. మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటి ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో వదిలేసి థర్డ్ ఫోటో పేస్ట్. సో, ఇప్పుడు మళ్ళీ ఒక ఫోటో వదిలేసేయాలి. ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. సో, ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్‌గా నేను టైమింగ్ చెప్తా ఆ టైమింగ్ వరకు ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. మళ్ళీ ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో, ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా. సో, ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోండి. సో, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. సో, ఇలా ప్రతి దానికి యాడ్ చేసుకోండి. టైమింగ్ చెప్తా టైమింగ్ వరకు కంటిన్యూ ప్రాసెస్ ఉంటది. సో, మిస్ కాకుండా కంటిన్యూగా ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో, ఈ ఫోటో వదిలేసేయాలి. ఈ ఫోటో పేస్ట్ చేసుకోవాలి. ఈ ఫోటో వదిలేసి ఈ ఫోటో పేస్ట్. ఈ ఫోటో వదిలేసి ఈ ఫోటో పేస్ట్. సో, ఇలా ప్రతి ఫోటోకి ఒకటి వదిలేసి ఒకటి పేస్ట్ చేసుకోవాలి. సో, ఇక్కడ లాస్ట్ ఫోటో 15 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అప్లై చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫోటో యాడ్ చేసుకున్నాం కదా! దాని తర్వాత వచ్చే ఫోటోని పేస్ట్ చేసుకోవాలి. సో, ఇప్పుడు ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇది కూడా సేమ్ ప్రాసెస్. ఇప్పుడు యాడ్ చేసుకున్న ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే మొత్తానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో, ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, కంప్లీట్ అయ్యే వరకు. సో, ఫ్రెండ్స్ కంటిన్యూ ప్రాసెస్ ఉంటది. సో, ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ రావాలి. సో, ఇక్కడ లాస్ట్ 16 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అప్లై చేస్తే సో, ఇప్పుడు థర్డ్ ఫోటో ఈ మూడవ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు మధ్యలో నుంచి యాడ్ చేసుకోవాలి. లాంగ్ ఫోటోస్ ఉంటాయి కదా! అక్కడ నుంచి యాడ్ చేసుకోవాలి. సో, ఇక్కడ 70 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగి దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి.
సో, ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, లాస్ట్ ఇక్కడ 29 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కట్ చేసి బ్యాకొచ్చేసేయండి. బ్యాకొచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బిట్ వరకు ఓపెన్ చేసి సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒక్కటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో, ఇక్కడ టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో, ఇక్కడ 18 సెకండ్ 19 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ఉంటది. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటది ఇలాగే. ప్రతి దానికి లాస్ట్ ఇక్కడ ఈ ఫోటో 27 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.